ជំរាបសួរនិងសួស្តីបងប្អូនទាំងអស់គ្នាថ្នាក់ទី9ថ្ងៃនេះមកជួបនឹងលោកគ្រូម្ដងទៀតហើយដែលលោកគ្រូបង្រៀនមុខវិជ្ជាភូមិវិទ្យានៃកម្មវិធីសាលារៀនជំនាន់ថ្មីណាបាទអញ្ចឹងលោកគ្រូឈ្មោះកម្មណាបាទអញ្ចឹងថ្ងៃនេះលោកគ្រូនឹងនាំបងប្អូនមកសិក្សានៅវិញ្ញាសាទី3ដែលយើងនឹងត្រៀមប្រឡងសញ្ញាបត្រមធ្យមសិក្សាបឋមភូមិបាទសូមគោរពបងប្អូននិងជាយាមរៀនសូត្រទាំងអស់គ្នាអូខេសំណួរទី1លោកគ្រូចង់សួរថាតើប្រតិជនមានផ្ទៃដីជាប់ចំណាត់ថ្នាក់លេខប៉ុន្មាននៅទ្វីបអាស៊ីហើយមានផ្ទៃដីប៉ុន្មានគីឡូម៉ែត្រការ៉េបាទតោះយើងឆ្លើយទាំងអស់គ្នាអញ្ចឹងចិនជាប្រទេសដែលមានផ្ទៃដីធំលេខ1នៅទ្វីបអាស៊ីហើយផ្ទៃដីសរុបនោះគឺមាន9,596,961គីឡូម៉ែត្រការ៉េដែលមានផ្ទៃទឹក 2.8% ផងដែរបាទទី2ចូលប្អូនរៀបរាប់ពីអត្រាជាតិប្រមាណលទ្ធភាពបង្កកំណើតរបស់ស្ត្រីនិងអត្រាកំណើនធម្មជាតិរបស់ជនជាតិចិនអញ្ចឹងស្អីគេជាអត្រាជាតិប្រមាណប្អូនប្រាប់បានដឹងគឺមានន័យថាការកើតអ្នកក្មេងកើតលទ្ធភាពបង្កកំណើតរបស់ស្ត្រីមានថាចំនួនកូនដែលស្ត្រីបានបង្កើតនៅក្នុងវ័យបន្តពូជនិងអត្រាកំណើនធម្មជាតិមានន័យថាគឺជាផលសងរវាងអត្រាជាតិប្រមាណនិងមរណៈប្រមាណផលសងនឹងគឺផលដកណាគឺមានន័យថាការកើតដកឲ្យស្លាប់ទៅយើងឃើញប្រមាណមានន័យថាហ្នឹងគឺជាកំណើនធម្មជាតិហើយបាទអញ្ចឹងយើងឃើញថាអត្រាជាតិប្រមាណរបស់ជនជាតិចិន 1.4% លទ្ធភាពបង្កកំណើតរបស់ស្ត្រីគឺជាមធ្យមគឺ 1.7 នាក់អត្រាកំណើនធម្មជាតិគឺ 0.65% ឆ្នាំ2009ហើយថយចុះនឹងដោយសារតែមានការអនុវត្តគោលនយោបាយប្រឆាំងកំណើតរបស់រដ្ឋាភិបាលផងដែរទី3តើប្រទេសចិនបានអនុវត្តគោលនយោបាយកូនទោលតាំងពីពេលណាមកបាទចឹងការអនុវត្តគោលនយោបាយកូនទូលនោះគឺចាប់តាំងពីឆ្នាំ1953គឺលោកជូអិនឡាយបានលើកទឹកចិត្តកំណត់ផែនការកំណើតដោយរំលូតកូនដោយពញាកំណើតការធ្វើឲ្យអាការពញាអាយុរៀបការជាដើមនេះហើយជាគោលនយោបាយដែលធ្វើឲ្យអត្រានៃការយកកូននឹងមានការធ្លាក់ចុះហើយឆ្នាំ1960តម្រូវឲ្យមានកូន2នាក់បន្ទាប់មកដោយសារតែវានៅតែកើនឡើងប្រជាជនគាត់នៅឆ្នាំ79នោះគាត់ក៏ឲ្យមានកូនតែម្នាក់វិញបាទទី4ចូលប្អូនរៀបរាប់ពីតម្រងប្រជាជនចិនតាមអាយុនៅឆ្នាំ2009ចឹងជាទូទៅប្រជាជននៅគ្រប់បណ្ដាប្រទេសទាំងអស់នៅលើពិភពលោកគេបែងចែកតម្រងប្រជាជនជា3តម្រងអាយុណាគឺមានន័យថាអាយុចាប់ពី0ទៅ14ឆ្នាំពី15ទៅ64ពី65ឡើងឆ្នាំឡើងទៅណាអញ្ចឹងយើងទៅមើលទាំងអស់គ្នាអញ្ចឹងក្រុមកុមារគេហៅថាក្រុមក្រោមពលកម្មឬក៏គេហៅប្រជាជនអសកម្មគឺពួកគាត់គឺមានអាយុគេចាត់ទុកថាជា0ដល់អាយុ0ដល់14ឆ្នាំហើយនៅប្រទេសចិនគឺមាន 19.8% ចឹងមានទម្រង់បែបហ្នឹងហើយក្រុមសកម្មក្រុមសកម្មនឹងគឺជាក្រុមដែលចូលរួមក្នុងវិស័យទាំងវិស័យសេដ្ឋកិច្ចបានគឺកសិកម្មឧស្សាហកម្មនិងសេវាកម្មអញ្ចឹងគឺមានអាយុចាប់ពី15ទៅ64ឆ្នាំអញ្ចឹងនៅទីនោះគឺមាន 72.1% ក្រុមមនុស្សចាស់ក្រុមមនុស្សចាស់គេហៅថាក្រុមក្រៅពលកម្មដែលអាចចាត់ទុកថាជាប្រជាជនអសកម្មដែរដែលមានអាយុចាប់ពី65ឆ្នាំឡើងទៅហើយមាន 8.1% អញ្ចឹងជាទូទៅបើសិនជាប្រទេសមួយដែលមានប្រជាជនក្រុមអាយុពី15ទៅ64ឆ្នាំច្រើនអញ្ចឹងភាគច្រើនគឺជាប្រទេសដែលអភិវឌ្ឍដែលអាចរីកចម្រើនផ្នែកវិស័យសេដ្ឋកិច្ចគឺរីកលូតលាស់ខ្លាំងបើសិនជាក្រុមក្មេងនេះច្រើនប្រកបជាបញ្ហាប្រឈមសំណួរបន្ទាប់គឺតើទំនើបកម្ម4បែបនិងភាពតំណាងទាំង3មានន័យដូចម្ដេចរបស់ប្រទេសចិនអញ្ច
จังตำเนินการบุญบาปคือตีมวยคืออุตสาหกรรมกิจเพิ่มไม่เอาเมียนกาผลัดนั้นเอาริจมราอันคลังเอาเมียนสกรรมเพียผลัดนั้นคืออาจารย์ที่ปีกสิกรรมคือเลือกตัวจะเลือกกสิพอลกสิกรรมการทุกกสิกรรมแบบตำเนินกรรมแบบประพูลแบบประกรรมให้ที่ใบคือวิจิตรหนึ่งทำให้ความตรงตัววิสัยวิจิตรให้หนึ่งวิสัยกาพิเชียนให้เพียบดำเนินแต่งใบคือมีในทางจีจุสเดย์นโยบายทำไมระบบจันได้ปะกุมนิบาลเลือกแล้วมีในเลือกแล้วนั่นคือมีนที่มุ่งกำลังผลิตกรรมทำให้ออยชินดุนมาพอดที่ปีว่าปะทอระบบจันจิตจันเอาไม่นะเอาชื่อเลื่อนมาพอดเอาสายพี่ในเรื่องปีพบโลกนั่งพอไปจอยทมเทมาพอดรบบุชิชนจันบ่านี่คือเฉียตุบเนิบการบุญบ้านให้นั่งเพียบตำนานจังใบบ่าสำนวนที่ประมุ่ยตามีดักนอมจันบานฟื้นตุบเนิบกรรมเศรษฐกิจดอลอัตเพียบเตลือเอาไว้คละจึงกิจฟื้นตุบเนิบกรรมเศรษฐกิจดอลเตลืออัตเพียบดูเฉียเนี่ยคือที่มวยเกี่ยวกับพิวัติประชัยกับบัญชีหนึ่งบัญชีสักนี่คือจะดำเนินการที่มวยอัตภิบที่มวยที่ปีคือเกี่ยวกับจอมเฮทาราจนาสัมพอให้ทาราจนาสัมพันธ์ในตูรกะมณีกุ้มได้เมียนบรรณาญปรมีนตูรสับจลัดจิตดำที่ใบคือเกี่ยวกับจอมเครื่องปาริคาสำหรับผู้บำรุงการดักยิงจุนโดยชีพเลือดนอลนะโดยชีพเลือดไดเลือดกับปุ่งพายนะเลือดกับกากับปุ่งพายหรือกับเลือดตึกนะบัดให้กาดอลอันตินเนี่ยดอลลุยกับใจหรือกับดอลลุยตรงตรีทุ่มสำหรับกาสราจิริวนะดอลตะลือเนี่ยวิจิตรสำหรับกาสราจิริวให้หนึ่งอภิวัตบรรดาบรรดาทนเทนมนุษย์บ่านี่คือเจตุมเนบกรรมโอเคสมนุติปรัมปีตาอันอภิบสติกจันมีนเอาไว้คลาอันอภิบสติกจันมีนเอาไว้คลาบ่าคือมีนตีมวยคือประตพอกน้องสระสระมีนมวยปอนปีรอยปอนดินดอลลาร์บาทได้จบเลยประมวยในเรื่องปีพบโลก GDP กสิกรรมดอกจุดประมวลพีร้อยอุตสาหกรรมมีนสายสับประมวยจุดประมวยพีร้อยหนังเสือปากกรรมมีนสายสับจุดประมพีร้อยบาทให้พฤติกรรมมีนการได้จำรานคลั่งลำดับเลยประมวลเรื่องปีพบโลกการพิจารณาปีปอนประมวลบาทอุตสาหกรรมจบเลยบุญขนมปีพบโลกทางผลิตมาสินทอดตัวตัวนึ่งเครื่องอิเล็กทรอนิกส์นะบ้านต่อโดยสาเตเปเวียยืนจราจรได้ฮะยืนสโลสโลจึงสมนุติปรำไว้อธิบานจีรอทาปิบาจันบาอาจจะได้ทราบพฤติกรรมระบบครูนติบานยืนดังไงท่าให้ได้บานจีจันรอพฤติพอร์บาจันคือมีน้ำไหลถูกไหลในเลือดพิภพโลกจึงให้ได้บานเกเรซาดับไหลนึ่งในติบานตำลายพฤติกรรมบางเกนั่งคือวิธีตรงตีมวยวัดข่าววัดนักเพียบเศรษฐกิจงอมันประบิวัดกำลังมาชมมวยงานเพียบริมตมุกอ่ะบ่าตีปีคือบอร์ดที่กอดโจยจัดวินิยมในปฏิจันปลุกภาษาแต่ในตีนู้คือชนูลกรรมกรนั่งเท่าทุกไหลให้กรรมกรบำรงนั้นสีทลายเท้ามีนจำนวนฉลาดกรรมกรบำรงสีทลายเท้ามีนจำนวนฉลาดมีในทางกรรมกรได้จำทุกกาเอาอีนั้นคือมีนจำนวนฉลาดได้อดการงี้ทุกนะคือเนี่ยบันมันทุกเนี่ยสิ่งทุกตำลายเป็นยังอยู่แล้วโอเคเพียบอดการงี้ทุกบานตุบประบีวัดมันเอาการล้างบานนะมันเอาการบานจึงภาษาแต่เพียบอดการงิทวิชราระบอบปูรอดจึงถือเอาตำลายพฤติกรรมนั้นแต่ถูกทลายให้ปรับวนมันโดยการล้างบ้านเองสนุจงกร้อยอ้อยโอนในเยี่ยมปีโปจมรุ่นเศรษฐกิจจังใบระบาดจน
ปูมีนะดมบอลได้สำคัญสำคัญได้ทั่วอ้อยปฏิมุ่ยนั้นริชมราบ้าทีมุ่ยคือยังดังไอจีดมบอลไปกังคือที่นู้นคือตัวดาวสักริโกเรจปอนได้มีไอกระติกเครื่องปาริคาเครื่องปาริคานั้นเครื่องสำเร็จปราหรือก็เครื่องสำหรับบำราเอาวิสัยอุตสาหกรรมเสวากรรมหนึ่งโอเคกสิกรรมหนึ่งที่หอทาพลอยนอลเครื่องดับถึงจูนรถยนต์ไอ้จังใดนั่งหาเครื่องปาริคาหรือเครื่องสำเร็จปราปราไอ้จังใดไอ้ที่กรงเซียงไฮคือจำเนี่ยจำนวนสิทธิ์เกิดจีมวยนั่งไต้หวันนั่งลูกขังหลักในดมอนนู้คือขาภายในจำเนี่ยจำนวนสิทธิ์เกิดนะเอาดมอนฮ่องกงคือจีเนียไอ้เกิดติดทางให้ได้กระทบนั่งกำนันสากลไอ้จูนพอได้บ้านจังทั้งไงนี่ยิงจุกนี่แต่ปนังเต้ไอ้สมจูนปอนปอนสกปรกรอนั่งสำแนงรอ